హాయ్ అండి, మేము ఈరోజు పుష్ప సినిమా బార్స్లోనే చూడడానికి వచ్చామండి. సినిమాస్ వేర్దే అనే స్క్రీన్లో చూడడానికి వచ్చాము. ఈ సినిమాస్ వేర్దేలో 5 స్క్రీన్స్ ఉంటాయండి. సో మనం ఎంటర్ అవుతున్నాం ఇప్పుడు సినిమాస్ వేర్దేకి. ఇక్కడ స్పానిష్ సినిమాలు కూడా వస్తాయి కాబట్టి జనరల్గా అందరూ ఆ మూవీస్ చూడడానికి వచ్చారు. ప్రెసెంట్ ఇక్కడ చూస్తే మనకు కెఫ్టేరియా ఉంది, ఆర్ క్యాంటీన్, సినిమా క్యాంటీన్. అక్కడ ఇక్కడ చూసాను నోటీస్ బోర్డులో ఏమేమి పిక్చర్స్ ఉన్నాయి, వాళ్ళ నెక్స్ట్ అప్కమింగ్ ప్రోగ్రామ్స్ ఏంటి అనేది పెట్టున్నారండి. ఇక్కడ స్క్రీన్స్లో హాయ్ కిడ్స్, ఇక్కడికి మీరు ఇప్పుడు ఎందుకు వచ్చారో చెప్తారా మాకు? వెళ్తూ ఉన్నాం పైకి. సో మేమందరము ఫస్ట్ వచ్చాము, ఇంకా వాళ్ళు వస్తూ ఉన్నారు రిమైనింగ్ పీపుల్. సో నేను మా వర్క్ వీడియోలో క్యాప్చర్ చేయడం జరిగింది. సో మీరు చూసినట్లయితే ఇక్కడ రెడ్ కార్పెట్ అంతా రెడ్గా ఉంది. మీరు బెంగళూరు అలా కానీ మామూలుగా పీవీఆర్ సినిమాస్లో చూసినప్పుడు అంతా రెడ్గా ఉంటుంది కదా. చూడండి మా స్క్రీన్ 4th స్క్రీన్. సో ఇప్పుడు మేము ఎంటర్ అవుతున్నాము స్క్రీన్ లోపలికి. ఇక్కడ కెపాసిటీ కూడా 200 సీటింగ్ కెపాసిటీ స్క్రీన్ అండి ఇది. సో రిమైనింగ్ పీపుల్ వస్తూ ఉన్నారు. సో ఇక్కడ మేము సీట్లో ఎక్కడ కూర్చోవాలనేది సెలెక్ట్ చేసుకున్నాం. ఇక్కడ నెంబరింగ్ ఏమి ఇవ్వలేదండి, ఓన్లీ ఒక్క తెలుగు సినిమా. సో మేము నెంబరింగ్ తీసుకోలేదు. సో అందరూ సెటిల్ అవుతూ ఉన్నారండి ఎవరి సీట్స్లో వాళ్ళు. వాచ్ చేయడానికి వచ్చిన వాళ్ళు. సో వీళ్ళని అడిగి సినిమా ఎలా ఉందో అడుగుదామండి. మేము దీని దగ్గరికి వెళ్తున్నాము, ఎలా ఉందో అడుగుదాము. ఎక్కడికి వచ్చారండి మీరు? ఇప్పుడు షూటింగ్ చేస్తున్నాం. చెప్పండి పుష్ప ఎలా ఉందండి? చాలా బాగుంది. మీరు చెప్పండి ఎలా ఉందండి సినిమా? బాగుందండి. రియల్ గా బాబు నువ్వు చెప్పమ్మా ఎలా ఉంది సినిమా రివ్యూ? సూపర్ ఉంది. సూపర్. చిట్టతల్లి నువ్వే ఓకే. ఎలా ఉంది సినిమా? ఏం సినిమాకి వచ్చా? పేరు చెప్పు. సినిమా పేరు చెప్పు. అక్కడ సినిమాకి వచ్చిందండి. పేరు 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 సినిమా పేరు ఏంటి? పేరు నచ్చ సినిమా పేరు వెరీ గుడ్. నచ్చిందా? ఎంత నచ్చింది? చాలా నచ్చిందా? ఎవరు నచ్చారు? సో అదండి మా బార్సిలోనాలో పుష్ప సినిమా చూసిన అందరిది గ్రూప్ ఫోటో. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో అండి. సబ్స్క్రైబ్.